बेहद के बेहद की परम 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 महाप्रकाश से, महाप्रकाश के साथ महाशांति है, महाशांति है, महाशांति है। हमारे चारों ओर परम प्रकाश फैला हुआ है, हम परम प्रकाश के अंदर बैठे हैं, हम दादाजी के सामने बैठे हैं, आत्मस्वरूप में बैठे हैं। चारों ओर दिव्य प्रकाश, प्रकाश ही प्रकाश फैला हुआ है। जहां भी देखो परम प्रकाश, महापरम प्रकाश फैला हुआ है और उसके अंदर महाप्रकाश के सागर के अंदर, महाप्रकाश के सागर के अंदर हम समा गए हैं। ऐसा महसूस करो, महाशांति मिलेगी, बेहद के बेहद की परम महाशांति। सभी बच्चों को दिव्य प्रकाश मिलेगा। तो जैसे बच्चे कहते हैं ना कि दूध का दूध और पानी का पानी, तो अब दूध का दूध और पानी का पानी होने वाला है। पानी माना ये दुनिया, पांच तत्वों की दुनिया, और दूध का प्रकाश माना बेहद का परम प्रकाश, दिव्य प्रकाश, जो इन आंखों से नहीं दिखेगा, महसूस किया जा सकता है मगर दिख नहीं सकता। ऐसा दिव्य प्रकाश हमारे चारों ओर फैला हुआ है और हम उसके अंदर चले गए हैं। अब हमें सिर्फ आत्मस्वरूप के बिना और दादाजी के बिना कुछ भी नहीं दिखता, बस मैं और मेरा बाप, बाप और आप, और कोई दिखाई नहीं देता और किसी को देखना भी नहीं है, और तीसरे के आने की मार्जिन भी नहीं है। मैं वाणी पढ़ती हूँ, बेहद के जो विशेष बच्चे हैं, विशेष आत्माएं, स्व परिवर्तन से विश्व परिवर्तन करने वाली आत्माएं, ऐसी बेहद की आत्माओं को बेहद की माँ का दिल से जात प्यार और नमस्ते। ज्वाला रूप अवस्था, ज्वाला रूप किसको कहते हैं? जो लगन की अग्नि है, विश्व परिवर्तन की लगन की अग्नि, कि मैं विश्व परिवर्तन करने वाली आत्मा हूँ, मैं बाप का साथ, बाप मेरा साथी है, बाप भगवान, भगवान बाप के रूप में मेरा साथी है, इसी नशे और खुशी में रहो। ज्वाला रूप इसको कहेंगे जिनकी ज्वाला हमेशा जली रहे, बाप और आपके बीच में तीसरा कोई भी ना आए। विश्व परिवर्तन, देखो कभी भी वाणियों में विनाश लिखा बहुत कम लिखा है, विनाश होगा विनाश होगा, हर जगह देखो तो परिवर्तन की बात है। और जो आज का पुसार आ रहा है उसमें तो कभी विनाश की बात आई नहीं। तो विश्व परिवर्तन के आधारभूत सर्व संबंधों तथा प्रकृति के सर्व आकर्षणों से उपराम, जो बेहद के बच्चे हैं वो प्रकृति के पांच तत्वों से उपराम रहते हैं, उनको पांच तत्वों की दुनिया में लगाव नहीं होता, ऐसे बेहद के बच्चे होते हैं। उनको दादाजी, बाप और आप, बस और कुछ नहीं, पांच तत्वों की दुनिया में उनको लगाव नहीं होता। तो प्रकृति के सर्व आकर्षणों से उपराम आकर्षण मूर्त, तो उनमें बच्चों में क्या होता है आकर्षण मूर्त, मतलब जो चुंबकीय पावर है, जो फरिश्ता रूप में चुंबक पावर होती है उसको कहेंगे आकर्षणीय मूर्त। और बाप के ज्ञान रतन बच्चे, ज्ञान रतन बच्चों को बोले बाप, अपने को नैनों में समाए हुए नैनों के नूर व नूर रतन समझते हो, स्वयं को बाप समान, बाप समान नैनों के सितारे समझते हो,
नैनों के सन्मुख हो या नैनों में समाये हुए हो, तो दो प्रकार के सितारे इस समय चमक रहे हैं। हर एक स्वयं से पूछे कि मैं कौन सा सितारा हूँ। अपनी अवस्था तो खुद को पता होती है ना कि मेरी अवस्था क्या है। समाये हुए की क्वालिफिकेशन और सन्मुख वाले की बीच दो के बीच में तीसरे के आने की मार्जिन रहती है, अर्थात कोई ना कोई विघन निरंतर में अंतर कर सकता है। लेकिन जो नैनों में समाये हुए हैं, बाप के नैनों में समाये हुए बाप समान होते हैं। कोई भी परिस्थिति व प्रकृति अर्थात पांच तत्वों भी बाप से उन्हें अलग नहीं कर सकते। गोया वे सदा विजयी निरंतर एक रस और एक ही लगन में मगन होंगे। बस एक ही लगन कि मुझे विश्व परिवर्तन करना है, और घर जाने की लगन, अपने घर वापस जाने की लगन। उनको एक ही लगन, बाप और आप और अपने घर जाने की लगन। इसी लगन की अगन में वो मस्त रहते हैं, उसको कहेंगे ज्वाला रूप अवस्था। और एक ही लगन में मगन होंगे, एक बाप और बाप समान, सदा ईश्वरीय सेवा, बस ईश्वरीय सेवा में मगन। बस इसके सिवा उन्हें और कुछ दिखाई नहीं देगा। उनकी दृष्टि वृत्ति और स्मृति, दृष्टि दृष्टि में नई दुनिया, सोच में भी नया प्रकाश दिव्य प्रकाश, और स्मृति में भी स्मृति में बाप, तीनों ही सदा समर्थ रहती है, अर्थात व्यर्थ समाप्त हो जाता है। ऐसे बने हो या बनना है, विश्व परिवर्तन के आधारभूत स्वयं को परिवर्तन किया हुआ अनुभव करते हैं। अगर आधारभूत संपूर्ण परिवर्तन की अभी स्वयं में कमी महसूस करते हैं, तो फिर विश्व परिवर्तन कैसे होगा। आधारभूत स्वयं अपने लिए ही कुछ समय की आवश्यकता समझते हैं, या विश्व परिवर्तन के लिए अभी समय चाहिए। यह संकल्प उत्पन्न होता है आधारभूत के दृढ़ संकल्प से, कभी हलचल के संकल्प रहते हैं। अर्थ निमित बनी हुई आत्मा में कभी जोश कभी होश आ जाता है। आधारभूत आत्मा का संकल्प ही परिवर्तन कर सकता है। तो जो आधारभूत आत्मा है, उनका जो दृढ़ संकल्प है कि परिवर्तन होना है, परिवर्तन करना है और अपने घर वापस जाना है, बस घर जाना है, एक ही धुन में रहेंगे, अब घर जाना है, अब घर जाना है, अब वापस जाना है। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। बेहद परिवार मनकु आत्मिक सोदरी सोदरलकु बापूजी दसौदभाई पटेल तेलुगु चैनल को स्वागतम। ई रोजु मा दिव्य संदेशमु बेहद पिल्ललकी ज्वाला स्वरूपम यొక్క स्थिति अनगा दीक्ष यొక్క अग्नि लगन की अग्नि विश्व परिवर्तन अग्नि तोटी विश्व कल्याणम चेसेटुवंटि विधानम गुरिंची मा चेप्पिनटुवंटि हिंदी वीडियो ఇప్పటివరకు మీరు విన్నారు, దానికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం పరం మహాప్రకాశంతో పాటు మహాశాంతి, మహాశాంతి హై మహాశాంతి హై. మీ యొక్క నలుమూలల పరం ప్రకాశం వ్యాపిస్తూ ఉంది. మన పరం ప్రకాశం, మనం కూడా పరం ప్రకాశం లోపల కూర్చున్నాం. మన చుట్టూ పరం ప్రకాశం వ్యాపిస్తూ ఉంది, మనం పరం ప్రకాశం లోపల కూర్చున్నాం అనే యొక్క సంకల్పం చేయండి. మనం దాదాజీ ఎదురుగా కూర్చున్నాం, ఆత్మస్వరూపంలో కూర్చున్నాం. నలుమూలల దివ్య ప్రకాశమే ప్రకాశం వ్యాపిస్తూ ఉంది. ఎక్కడ చూసినా పరంప్రకాశం, పరం మహాప్రకాశం వ్యాపిస్తూ ఉంది. దాని లోపల నేను పరం ప్రకాశ స్వరూప ఆత్మను ఉన్నాను. మహా ప్రకాశము యొక్క సముద్రం లోపల మనం ఇమిడి ఉన్నాము. ఇలా అనుభవం చేసుకోండి, మహాశాంతి అనేది లభిస్తుంది. బేహద్కే బేహద్ పరం మహాశాంతి. పిల్లలందరికీ కూడా దివ్య పరం ప్రకాశము లభించుగాక అని మా అంటూ ఉన్నారు. చూడండి పిల్లలు, పాలకు పాలు నీళ్లకు నీళ్లు అనేస్తారు కదా. ఏదన్నా విసినా
ఒక సామెతలాగా చెప్తూ ఉంటారు. దూద్ కా దూద్, పానీ కా పానీ. అంటే దూద్ అంటే ఏంటి, పాలంటే ఏంటి, నీళ్ళంటే ఏంటి అంటే ఇక్కడ ఆధ్యాత్మికంగా బేహద్దు అర్థం తెలుసుకోవాలి. నీళ్ళు అంటే ఈ యొక్క స్థూలమైన పంచతత్వాల ప్రపంచం, పంచతత్వాల ప్రపంచం. పాలు అంటే పరంప్రకాశం యొక్క ప్రపంచం, బేహద్దు పరంప్రకాశము, దివ్య ప్రకాశము. ఈ కళ్ళతోటి మనకైతే భలే కనిపించదు, కానీ అనుభవం చేసుకోవచ్చు. కంటికి కనిపించని దాన్ని దివ్య ప్రకాశము మనం గ్రహిస్తూ ఉన్నాం. అదే మనం ధారణ చేస్తూ ఉంటే మన నలుమూలలా నలుమూలలా కూడా వ్యాపిస్తూ ఉంది. ఇప్పుడు మనం దాని లోపలికి వెళ్ళిపోతూ ఉన్నాం. కేవలం ఆత్మస్వరూపం తోటి మనం తయారై ఉన్నాం. దాదాజీ మనల్ని ఈ విధంగా రచన చేశారు. దాదాజీ లేకుండా మనకి ఇంకేది కనిపించదు. అందుకని నేను, నా బాపు, బాపూజీ మరియు నేను, ఈ విధమైనటువంటి స్మృతి ఉంటే ఇంక ప్రపంచమే ఏది కనిపించదు. ఇలాగా చూస్తూ ఉన్నటువంటి ఆత్మలకు మూడవ నేత్రము వచ్చినట్లు ఇది మార్జన్ అన్నమాట. ఇక మధ్యలో మూడో వ్యక్తి రావటానికి మార్జనే ఉండదు. బాప్ ఔర్ ఆప్ తీసరా కోయినయ్యే అనేటువంటి స్థితిలో మీరు ఉండండి. నేను ఇప్పుడు ఈరోజు అవ్యక్తవాణి చదువుతున్నాను అంటున్నారు. మా అవ్యక్తవాణి చదివి వినిపిస్తున్నారు మనకి. బేహద్దుకే బేహద్దు విశేషమైన పిల్లలకి. విశేషమైన పిల్లలు అంటే స్వపరివర్తనతో విశ్వ పరివర్తన చేసే పిల్లలు. ఇలాంటి బేహద్దు ఆత్మలు, బేహద్దు మా యొక్క హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఇక్కడ జ్వాలాస్వరూపం యొక్క స్థితి. దేన్ని జ్వాలాస్వరూపం అని అంటారు అంటే దీక్ష తీసుకున్నటువంటి స్థితి. లగన్కి అగ్ని, దీక్ష కూడా ఒక అగ్నిలాగా ప్రజ్వలితూ ఉంటే విశ్వ పరివర్తన యొక్క లగన్ దీక్ష అనేది ఈ యొక్క అగ్ని విశ్వ పరివర్తన తప్పకుండా చేస్తుంది. నేను విశ్వ పరివర్తన చేసే ఆత్మను, బాపు నాతో పాటు ఉన్నారు, భగవంతుడు బాపు రూపంలో నాతో పాటు ఉన్నారు. ఈ యొక్క నశ మరీ ఖుషీలో ఉండండి. జ్వాలాస్వరూపమని దేన్నంటారు? జ్వాలాస్వరూపము అంటే సదా ఈ యొక్క లగన్ యొక్క అగ్ని రగులుకొని ఉండటం. బాప్ పవర్ ఆప్, ఇక మధ్యలో మూడో వాళ్ళు ఎవ్వరూ లేరు. నేను, నా తండ్రి, మధ్యలో ఇంకొకళ్ళు లేరు అని అనుకోండి. విశ్వ పరివర్తన, విశ్వ కళ్యాణము అనే మాట అవ్యక్తవాణిలో చాలా రాయబడి ఉంది. ఎక్కడ వినాశనం అని రాయలేదు. చాలా తక్కువగా ఈ మాటను రాయటం జరిగింది. విశ్వ పరివర్తన అనే మాటే అన్ని చోట్ల బేహద్దు ఆకారి బాపు దాదా చెప్పారు. అదే గడ అవ్యక్త వాణిల్లో రావటమే కాదు, ఆస్కా పురుషార్థంలో కూడా వస్తూ ఉన్నాయి. ఈనాటి పురుషార్థంలో మనకు చెప్తున్నటువంటి సందేశాలు కూడా ఇవే. ఎప్పుడూ వినాశనం అనే మాటను బయటికి రానివ్వలేదు. విశ్వ పరివర్తనకు ఆధారమూర్తులు మీరు, విశ్వ కళ్యాణకారి ఆత్మలు, విశ్వసేవాదారి అని బేహదాకారి బాపు దాదా సంబోధిస్తూ ఉండేవాళ్ళు. సర్వ సంబంధాలు మరియు ప్రకృతి యొక్క సర్వ ఆకర్షణలకు అతీతంగా అయ్యేటువంటి ఆత్మలు జ్వాలాస్వరూపంలో ఉండే లగన్ యొక్క అగ్ని కలిగిన ఆత్మలు. ఎవరు వాళ్ళు? బేహద్దు పిల్లలు. ప్రకృతి పంచతత్వాలకు అతీతంగా ఉపరామ్గా ఉండేవాళ్ళు. పంచతత్వాల ప్రపంచంలో తగులుపాటు అనేది వాళ్ళకు ఉండదు. ఎందుకంటే బేహద్దు జ్ఞానం తెలుసుకున్న బేహద్దు పిల్లలు, బేహద్దు బాపుని గుర్తించిన బేహద్దు పిల్లలు కాబట్టి ఇంక పంచతత్వాల యొక్క తగులుపాటు ఉండదు. ఆప్ అవర్ బాప్, నేను నా తండ్రి, బాస్, ఇక అంతే, ఇంకొకటి లేనే లేదు అనేటువంటి స్టేజ్లో ఆ లగన్లో ఉంటారు, దీక్షలో ఉంటారు, సంలగ్నతలో ఉంటారు. పంచతత్వాల ప్రపంచంలో వారికి తగులుపాటు ఉండదు. ప్రకృతి సర్వ ఆకర్షణలకు అతీతంగా ఆకర్షణ మూర్తులుగా ఉంటారు. పిల్లలకు ఈ విషయం బాగా తెలుసు. ఆకర్షణ మూర్తి అనగా అయస్కాంతం యొక్క పవరు తండ్రి వైపు లాగుతూ ఉంటుంది, కొత్త ప్రపంచం వైపుకి లాగుతూ ఉంది. ఫరిస్తా స్వరూపంలో ఈ అయస్కాంత పవరు లాగుతూ ఉంది. దీన్నే అంటారు ఆకర్షణీయమైన మూర్తి అని. బాపు యొక్క జ్ఞాన రత్నాలు మీరందరూ. ఏం జ్ఞానరత్నాలు అంటే బాపు నోటి నుండి వచ్చినటువంటి మహా
अविनाशी बेहद के बेहद ज्ञाना अंदुकुन्ना धारण चेसिनटुवंटि आत्मलु अंदुकने बापूजी अंटू उंटारु मिम्मल्नि नेनु ना कळ्ळल्लो इमुडुचुकुन्नानु अनि नयनोंके नूरु है अंट नूरे रतन कंटि ज्योतुलु कंटि रतनालु आशा ज्योतुलु अंटू उंडेवाळ्ळु स्वयं बाप समानंगा మీరు నయన నక్షత్రాలుగా నయన జ్యోతులుగా అనుకుంటూ ఉన్నారా? మీరు బాపైతే మిమ్మల్ని అలా అనుకుంటూ ఉన్నారు. మరి మిమ్మల్ని మీరు కూడా నేను బాపు యొక్క ఆశా జ్యోతిని నూరే రతన్ నయనాలకు ఉన్నటువంటి శక్తి జ్యోతిని ప్రకాశాన్ని వెలుగుని రతనాల్ని అనుకుంటూ ఉన్నారా అని అడుగుతున్నారు మా. ఎప్పుడైతే కళ్ళు భ్రూమధ్యానికి సమీపంగా ఉంటాయి అందుకనే మీరు బాపు కళ్ళల్లో ఉంటే బాపు ఆత్మకు చైతన్యానికి దగ్గరగా ఉన్నట్టు. రెండు రకాల నక్షత్రాలు ఈ సమయంలో మెరుస్తూ ఉన్నాయి. ఎవరో మిమ్మల్ని మీరు ప్రశ్నించుకోండి, నేను ఏ నక్షత్రాన్ని? మీ యొక్క స్థితి మీకు స్వయంగా తెలుస్తూ ఉంటుంది. మీ స్థితి ఇంకొకళ్ళకి తెలియదు, మీ స్థితి ఏదో మీకు తెలుస్తుంది కదా. నా స్థితి ఏమిటో అని మిమ్మల్ని మీరే ప్రశ్నించుకొని మీ యొక్క క్వాలిఫికేషన్ ఏంటో మీ యొక్క విషయం మీరే నిర్ణయించుకోండి. సన్ముఖంగా ఉండేవాళ్లకు కొంచెం అర్థమైన బాపు మీకు మధ్యన ఇంకెవరు లేరనుకున్నప్పుడు మీ గురించి మీరే అర్థం చేసుకోండి. మూడో వాళ్ళు వచ్చేటువంటి మార్జిన్ ఎప్పుడు ఇవ్వకండి. ఏదో ఒక విఘ్నము అనేది నిరంతరం వస్తూ ఉంటాయి. అందుకని నేను బాపు యొక్క నయనాల్లో ఇమిడిపోయిన ఆత్మను, బాపు నా కళ్ళల్లో ఇమిడిపోయారు, బాప్ సమానంగా అయ్యాను. ఎలాంటి పరిస్థితి అయినా ప్రకృతి అయినా పంచతత్వాలు కూడా బాపును మిమ్మల్ని ఎవ్వరూ వేరు చేయలేరు. సదా విజయిగా నిరంతరం ఏకీరస స్థితిలో ఒకే ఒక లగన్లో మగన్లో ఉండండి. బాస్ ఒకటే లగన్, ఒకటే దీక్ష. నేను విశ్వ పరివర్తన చేసే ఆత్మను, ఇంటికి వెళ్ళాలి. బేహద్కే బేహద్ కళల పరంధామానికి ఇంటికి వెళ్ళాలి. తమ ఇంటికి వెళ్ళాలనేటువంటి లగను దీక్ష ఒక్కటి ఉంటే మీరు బాపు కంబైండ్గా ఉంటారు. మరలా మీ ఇంటికి వెళ్ళేటువంటి దీక్ష మిమ్మల్ని ముందుకు ప్రయాణం చేస్తూ ఉంటుంది. ఈ యొక్క లగన్ యొక్క అగ్నిలో మస్తు మస్తుగా ఉండండి. అప్పుడే జ్వాలాస్వరూపం యొక్క స్థితి ఏకీ లగన్మే, ఒకే ఒక లగన్లో మగన్ నిమగ్నావస్థగా ఉండేటువంటి ఆత్మలు అని అనబడతారు. ఏక్ బాప్ ఆర్ బాప్ సమానమైనటువంటి సేవ, ఈశ్వరీయ సేవ. బస్ ఈశ్వరీయ సేవ అనే మగల్లో ఉండండి. ఇది తప్ప ఇంకోటి ఏది మీకు కనిపించద్దు. సేవ సేవ సేవ, దృష్టి వృత్తి మరియు స్మృతి, ఇది కూడా సేవ చేస్తూ ఉండాలి. దృష్టి దృష్టిలో కూడా కొత్త ప్రపంచము, ఆలోచనలో కొత్త ప్రకాశము, దివ్య ప్రకాశము, స్మృతిలో కూడా బాప్. ఈ మూడిటిలో కూడా మీరు సదా సమర్థంగా ఉంటే వ్యర్థత్వం అనేది సమాప్తమవుతూ ఉంది. ఇలా తయారయ్యారా, తయారు కావాలా ప్రశ్నించుకోండి, తయారు కండి అంటున్నారు మా. విశ్వ పరివర్తనకు మీరు ఆధారమూర్తులు, స్వయం పరివర్తన చేసుకుని అనుభవం పొందేటువంటి ఆత్మలు. ఎందుకని స్వపరివర్తనతో విశ్వ పరివర్తన అవుతుంది అంటే స్వపరివర్తన యొక్క అనుభవం మీ దగ్గర ఉండాలి. ఒకవేళ ఆధారమూర్తులు సంపూర్ణ పరివర్తనను స్వయం మీరు చేసుకోలేదనుకోండి, మీకు అనుభవం అనేది కాదు. మరలా విశ్వ పరివర్తన ఎలా అవుతుంది? ఆధారమూర్తులు స్వయం మిమ్మల్ని మీరు తెలుసుకోవాలి. తెలుసుకోవటానికి కొంచెం సమయం పడుతుండవచ్చు, అప్పుడు విశ్వ పరివర్తన కూడా కొంచెం సమయం పడుతుంది. మీరు ఎంత ఇమీడియట్గా స్వపరివర్తన అవుతారో అంతగా విశ్వ పరివర్తన కూడా ఇమీడియట్గా చాలా త్వరగా జరిగిపోతుంది. సంకల్ప మాత్రంలో కూడా ఈ యొక్క దృఢత్వాన్ని తొలగించుకోవద్దు. నేను ఆధారమూర్తిని స్వపరివర్తనకు విశ్వ పరివర్తనకు అని దృఢ సంకల్పం ఉంటే హల్చల్లోకి రాలేరు, హల్చల్లో సంకల్పం కూడా రాదు. అనగా నిమిత్తమైనటువంటి ఆత్మలకు ఎప్పుడు జోష్ అనేదే ఉంటూ ఉంటుంది. ఒక్కోసారి జోష్లోకి రావటం, ఒక్కోసారి హోష్ను కోల్పోవటం అనేది ఉండరాదు. ఆధారమూర్తులకి ఇలా ఉంటే విశ్వం ఎలా ఉంటుంది? అందుకని మీ యొక్క సంకల్పమే పరివర్తన చేస్తుంది. దృఢ సంకల్పము అనేది పెట్టుకోండి, పరివర్తన కూడా త్వరగా జరిగిపోతుంది. బస్ ఇప్పుడు వాపస్ ఇంటికి తిరిగి వెళ్ళాలి, పరంధామానికి వెళ్ళాలి. అబగర్ జానాహే,
అనేటువంటి ధ్వని అనగా ధ్యాస లక్ష్యము లగన్లో సదా ఉండండి. అవగారు జానాహే, అవగారు జానాహే. మళ్ళా వాపసు వచ్చేది లేదు, తిరిగి వెళ్ళిపోవటమే. తిరిగి రావటం కాదు, ఇప్పుడు తిరిగి వెళ్ళిపోవటమే ఇంకా మన ఇంటికి మళ్ళీ వచ్చేది లేదు అనే సంకల్పం దృఢంగా చేసుకోండి. అప్పుడు తప్పకుండా జ్వాలాస్వరూపంగా స్వపరివర్తన విశ్వ పరివర్తన జరుగుతూ ఉంది. అచ్చా, బేహదికే బేహద్ పరంపరం మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. మహాపరం మహాప్రకాశం, పరం లైట్, పరం శాంతి. నమస్తే, ధన్యవాదాలు. బాపూజీ వీడియోలను మీరు రోజు చూడాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి, నోటిఫికేషన్ రూపంలో పొందండి. బాపూజీ చెప్పేటువంటి దివ్య జ్ఞానము, మా ఇచ్చేటువంటి దివ్య సందేశాలు మీ యొక్క లగన్ అగ్నిని పెంచుతూ ఉంటాయి. మీరు విశ్వ కళ్యాణకారిగా కావాలి అంటే విశ్వ పరివర్తన స్వ కళ్యాణం చేసుకోవాలి అంటే మీరు ఈ వీడియోని ఓపెన్ చేసి చూడండి. ధన్యవాదాలు. పరమశాంతి. నమస్తే. పరమశాంతి. బేహద్